జగన్ కాలనీలో ఉన్నారు, మరి ఆయనకి ఎందుకు వేశారు ఓట్లు మీరు? ఆయన చేసిన తప్పుడు పని. ఏం తప్పు చేశారు ఆయన? గడ్డ ఉందని తెలుసా ఇక్కడ కళాలు అక్కడ ఇచ్చారు. జనమందరూ ఇది వస్తుందని తెలిసి కూడా అప్పట్లో ఎవరైతే వాలంటీర్స్ ఉన్నారో మీరు కట్టుకోకపోతే మీ యొక్క స్థలం మేము తీసుకుంటామని చెప్పారు. వచ్చి మేము కట్టుకునే అవకాశం లేకపోతుందండి. ఊళ్ళోనే కట్టుకుంది, ఎక్కడైనా స్థలం ఇస్తే అయితే వరద వస్తే ఇంక స్కూల్కి వెళ్ళడం లేదండి, ఇంకా వెళ్ళడానికి దారి లేదు. జగనన్న కాలనీ గత ప్రభుత్వం చేసిన తప్పులు. ఆల్రెడీ 4 అడుగులు లోతట్టు ప్రాంతమే. చిన్నపాటి వర్షం వస్తే మునిగిపోయే ప్రాంతాలు. మార్కెట్ లో మనం చూస్తే 30 లక్షలు, దీన్ని వీళ్ళు 60 లక్షల రూపాయలు పెట్టుకున్నారు. 34 ఎకరాలు పైగా వీళ్ళు ఇచ్చారు. లోపలికి వెళ్ళి చూస్తే ఈ డ్రైనేజ్ గానీ రోడ్లు గానీ ఏమీ లేవు. కొంత మాట్లాడుతాను, దీనికి కనీసం బ్రిడ్జ్ చేయమని అడుగుతున్నారు. అభివృద్ధి జరిగిందంటే లాస్ట్ ఇయర్ సెప్టెంబర్ 9th ఎలా అయితే పడవలు వెళ్ళాము, ఇప్పుడు ఎలా బ్రిడ్జ్ మీద వెళ్తున్నామో దానికి అదే అభివృద్ధి. పవన్ కళ్యాణ్ గారు వచ్చాక మంచిగా జరుగుతుంది, చెడు జరగదండి.